హాయ్ ఫ్రెండ్స్, బిగ్ బాస్ సీజన్ 4 13వ వారం కూడా పూర్తిగా వస్తుంది. హాయ్ ఫ్రెండ్స్, బిగ్ బాస్ సీజన్ 4 13వ వారం కూడా కంప్లీట్ గా వస్తుంది. ఇక ఇక్కడ కొన్ని విషయాలు పరిశీలిస్తే ఈ రేస్ టు ఫినాలే టాస్క్లు కానీ చూస్తే లేడీ కంటెస్టెంట్లని తీసుకున్నది కేవలం మగ కంటెస్టెంట్ల కంటే జెంట్ కంటెస్టెంట్లకి వండి పెడతానికేనా అని ఒక అనాలిసిస్ చేసుకోవచ్చు. ఎందుకంటే రేస్ టు ఫినాలేలో అటువంటి చెత్త టాస్కులు ఇచ్చి, లేడీస్ గెలవలేని టాస్కులు ఇచ్చి, ఫిజికల్ టాస్కులు, భయంకరమైన ఫిజికల్ టాస్కులు ఇచ్చి, అక్కడేమో కండబలం ఉన్నోళ్ళేమో అందరినీ గందరగోళం చేసి కలిసాడి అఖిల్ సోహెల్ వాళ్ళు బయటపడిపోయి, ఆ తర్వాత ఈ లేడీస్ ముగ్గురున్నారు. ఈ ముగ్గురు కూడా అసలు ఫిజికల్ టాస్క్ చేయలేకపోయారు. సరే, కేవలం వీళ్ళని వంటలక్కల్లాగా వంటలు చేయడానికే తీసుకున్నారేమో. మనం చూస్తే లాస్ట్ యొక్క చాలా మటుకు మాక్సిమం రకరకాల వంటలు చేసి పెట్టింది. ఇప్పుడు ఆ బాధ్యతని అటు హరియానా, మోనాల్, హారిక తీసుకున్నారు. వీళ్ళు వండి పెడుతున్నారు. అంటే కేవలం జెంట్ కంటెస్టెంట్లకి వండి పెడతానికే లేడీస్ ని తీసుకున్నారా, లేడీస్ ని విన్నర్ చేయరా అని ఒక విశ్లేషణ చేస్తున్నాం. సో ఏదేమైనా సరే ఇది లేడీస్ జరుగుతున్న అన్యాయం అని చెప్పొచ్చు. వీళ్ళలో కూడా స్ట్రాంగ్ కంటెస్టెంట్లు ఉన్నారు, భయంకరంగా పోరాడే వాళ్ళు ఉన్నారు. వాళ్ళకి తగ్గ టాస్కులు ఇవ్వాలి, అంతేగాని ఫిజికల్ టాస్కులు ఇచ్చి నెట్టేసేవి, కొట్టేసేవి, పొడుగోళ్ళు ఆ పూలు పడుతుంది మనం చూసాం కదా. హారిక అందుకోలేకపోతుంది ఎగిరి, ఎందుకంటే కొద్దిగా పొట్టాము కాబట్టి. పొట్టాము సరే, గట్టామనుకోండి, అది వేరే విషయం. సో ఫ్రెండ్స్, దీనివల్ల మాకు అర్థమైంది ఏంటంటే, ఎపిసోడ్లన్నీ చూసిన తర్వాత ఒక విశ్లేషణ చేస్తే, ఎందుకంటే చివరికి వచ్చాం కాబట్టి చెప్తున్నాం, కేవలం ఆడవాళ్ళని వంటలక్కలుగా వంటలు ఉండటానికే తీసుకున్నారేమో అని అనిపిస్తుంది. మరి బిగ్ బాస్ చర్యలు ఊహాతీతం కాబట్టి ఫైనల్కి తీసుకెళ్లి మరి ఎవరిని విన్ చేస్తారనేది చూడాల్సింది. ఏదేమైనా సరే ప్రేక్షకుల ఓటింగ్ని బట్టి ఉంటుంది. బిగ్ బాస్ కూడా అందదేమో, కానీ ఓటింగ్ అనేది ఏం చేయాలి అనేది బిగ్ బాస్ చేతిలో ఉంటుంది కాబట్టి దయచేసి ఈ లేడీస్ కంటెస్టెంట్లకి సరిపోయే టాస్క్లు పెట్టి, సపరేట్ టాస్క్లన్నా పెట్టి ఆ ముగ్గురికి వాళ్ళని కూడా రేస్ టు ఫినాలేకి తీసుకెళ్లాలని మా అభిప్రాయం. కేవలం లేడీ కంటెస్టెంట్స్ ని తీసుకునేది వంటలక్కలాగా వంటలు వండి పెడతానికేనా అనే దానిపై మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియజేయండి. మరియు లేటెస్ట్ అప్డేట్స్ కోసం మా వీకే ఫిల్మ్స్ యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.